గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ టు హెల్త్ జోన్. వ్యాధి ఏదైనా ఈ మధ్యకాలంలో అన్ని వయసుల వారిని వేధిస్తోంది. దాంట్లో గురక కూడా ప్రధాన సమస్యగా మారింది. చిన్నతనం నుంచి పెద్దతనం వరకు అందరూ గురక సమస్యతో బాధపడుతున్న వారి సంఖ్య ఈ మధ్యకాలంలో ఎక్కువైంది. అసలు గురక ఎందుకు వస్తుంది? దీనికి శాశ్వత పరిష్కార మార్గం ఏదైనా ఉందా? దానికి సంబంధించి పూర్తి డీటెయిల్స్ తెలియజేయడానికి ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ స్పెషలిస్ట్ డాక్టర్ చావా ఆంజనేయులు గారు మనతో ఉన్నారు. డాక్టర్ గారితో మాట్లాడి మరిన్ని వివరాలు తెలుసుకుందాం. గుడ్ ఆఫ్టర్నూన్ డాక్టర్ గారు. గుడ్ ఆఫ్టర్నూన్. డాక్టర్ గారు, గురక అనేది ఒకప్పుడు పెద్ద వయసులో మాత్రమే చూసే సమస్యగా గుర్తించేవారు. కానీ ఈ మధ్యకాలంలో చిన్నపిల్లల్లో కూడా ఈ సమస్య సివియర్గా ఉంటుంది. కారణం ఏంటి అసలు? ఇప్పుడు గురక అనేది బేసిక్గా ముక్కులో కానీ గొంతులో కానీ మనం గాలి తీసుకునేటప్పుడు ఆ ఎయిర్వే నారోయింగ్ ఉంటే యూజువల్గా వస్తుందండి. ఎందుకంటే ఎప్పుడైనా కూడా నారో ల్యూమిన్లో నుంచి వాటర్ పోయినా గాలి పోయినా కూడా మనకు సౌండ్ వస్తుంది అన్నమాట. ఇప్పుడు చూసినట్టయితే పిల్లల్లో కూడా చాలా ఎక్కువైపోయిందండి గురక. ఒకప్పుడు ఏంటంటే పిల్లలు ఫిజికల్ యాక్టివిటీ బాగుండేది, బాడీ కూడా ఒబేసిటీ ఉండేది కాదు. కానీ వాళ్ళ ప్రజెంట్ సిచ్యువేషన్ చూసినట్టయితే పిల్లల్లో చాలామంది కూడా ఫిజికల్ యాక్టివిటీ చాలా తక్కువగా ఉంటుంది. అవుట్ సైడ్ వెళ్ళి ఆడుకోవటం ఎక్కువసేపు. ఓల్డెన్ డేస్లో ఏంటంటే పిల్లలందరూ ఆల్మోస్ట్ బయటనే ఆడుకుంటూ ఉండేవాళ్ళు. దాంతో వాళ్ళకి ఫిజికల్ యాక్టివిటీ ఎక్కువ ఉండి ఆ ముక్కులో ఉండే కండలు కానీ ఎడినాయిడ్ కానీ హైపర్ట్రోఫీ కాకుండా ఉండేవి. అలానే బాడీ కూడా లీన్గా ఉండి ఫ్యాట్ లేకుండా ఉండేది. ఇప్పుడున్న రోజుల్లో జంక్ ఫుడ్ తినటం అనుకోండి, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ అనుకోండి, ఓవర్ వీటింగ్ అనుకోండి, లేదా దగ్గరలో ఉన్న పొల్యూషన్స్ పెరగటం అనుకోండి, లేదా వైరల్ ఇన్ఫెక్షన్స్ రేట్ ఎక్కువగా ఉండటం అనుకోండి, ఇవన్నీ కూడా ముక్కులో కండ పెరగటానికి, ఎడినాయిడ్ హైపర్ట్రోఫీ కావటానికి, టాన్సిల్ హైపర్ట్రోఫీ కావటానికి కారణమవుతుంది. వీటితో పాటు మనం బాడీ కనుక ఒబేస్గా ఉన్నట్లయితే, బాడీలో ఫ్యాట్ చేరినట్లే ఈ మెడలో కూడా వాళ్ళకి ఫ్యాట్ చేరి ఆ ఎయిర్వే ల్యూమిన్, ఫెరెంజియల్ ఎయిర్వే ల్యూమిన్ నేరో చేస్తానమాట. సో ఇన్ని రకాల కారణాల నుంచి మెయిన్గా ముక్కులో కండ పెరగవచ్చు, ఎడినాయిడ్ పెరగవచ్చు, టాన్సిల్ పెరగవచ్చు, లేదా లేటరల్ ఫెరెంజియల్ వల్ల థిక్నింగ్ ఉండొచ్చు. వీటన్నిటి నుంచి పిల్లల్లో ఈ గురకనే చాలా ఎక్కువగా వస్తుంది. ఎక్కువ మందిలో కూడా ఈ మౌత్ బ్రీతింగ్, స్నోరింగ్తో పాటు మోర్ ఇంపార్టెంట్ ఏంటంటే మనం అబ్జర్వ్ చేయాల్సింది స్లీప్ డిస్టర్బెన్స్. వీళ్ళు డీప్ స్లీప్లోకి వెళ్ళలేరు అనమాట. ఎవరైనా కూడా మనం డీప్ స్లీప్లోకి వెళ్ళకుండా ప్రాపర్ స్లీప్ ప్యాటర్న్స్ లేనట్టయితే బాడీ రిలాక్స్ కాదు, బాడీలో ఇమ్యూనిటీ తగ్గుతుంది, అలానే డే టైం ఫిజికల్ యాక్టివిటీ తగ్గుతుంది, అలానే వాళ్ళకి అటెన్షన్ కూడా సరిగా ఉండదు అనమాట. స్కూల్లో పర్ఫామ్ చేసేటప్పుడు కానీ, స్కూల్ అటెండ్ అయినప్పుడు కానీ. సో వీటి నుంచి మెయిన్గా ఏంటంటే ఈ గురక నుంచి మనకి సైడ్ ఎఫెక్ట్స్ మోర్ ఇంపార్టెంట్ ఏంటంటే సివియర్ స్లీప్ డిస్టర్బెన్స్ వాళ్ళకి చాలా సీరియస్ హెల్త్ ప్రాబ్లమ్స్ వచ్చే అవకాశం కూడా ఉంటుందన్నమాట. పిల్లల్లో రేర్ ప్రాబ్లమ్స్, కార్డియోమెగలీ, పల్మనరీ హైపర్ టెన్షన్ ఇలాంటి సీరియస్ ప్రాబ్లమ్స్ వస్తాయి. ఈ ప్రాబ్లమ్స్ వచ్చినాయి అంటే ట్రీట్మెంట్ కూడా చాలా కష్టమైద్ది. హార్ట్ లంగ్ ట్రాన్స్ప్లాంట్సే చేయాల్సి వస్తుందన్నమాట. అలాగే డాక్టర్ గారు, అంటే మెయిన్ రావడానికి అంటే ఓన్లీ ముక్కులో ప్రాబ్లం ఉంటేనే గురక వస్తుంది అనుకోవాలా, లేకపోతే ఇంకేదైనా ఫర్దర్ రీజన్స్ ఉంటాయా దానికి? సాధారణంగా ఇది ముక్కు గొంతులో ప్రాబ్లమ్స్ నుంచి వస్తుందండి. సో ముక్కుని నేసల్ ఎండోస్కోపీ విధానం ద్వారా, గొంతుని వీడియో లెరింగోస్కోపీ ద్వారా పరీక్ష చేసుకున్నట్లయితే మనకి యూజువల్గా పూర్తి ఇన్ఫర్మేషన్ వస్తుంది. ఎక్కడెక్కడ బ్లాకేజ్ ఉంది, ఎక్కడెక్కడ ఎయిర్వే నేరోగా ఉందని. వన్స్ కన్ఫర్మ్ అయిందంటే మన ట్రీట్మెంట్ ఈజీ అయ్యిద్ది. ఒక్కోసారి మనకి ఈ అవేకనింగ్ నేసల్ ఎండోస్కోపీ, వీడియో లెరింగోస్కోపీలో కనుక పూర్తి కన్ఫర్మ్ కానట్లయితే స్లీప్ ఎండోస్కోపీ అంటాం. అంటే వీళ్ళకి న్యాచురల్ స్లీప్ ఇండ్యూస్ చేసి ఆ స్లీప్లో ఉన్నప్పుడు మనం ఎండోస్కోపీ చేస్తామన్నమాట. అప్పుడు ఇంకా మనకి ఆ ప్యాలెట్ల మూమెంట్స్, ప్యాలెట్ల కొలాప్స్ ఇవన్నీ కూడా యాక్యురేట్గా తెలుస్తాయి. దాంతోపాటు లేటరల్ ఫెరెంజియల్ వాల్ కొలాప్స్, ఎపిగ్లాటిస్ కొలాప్స్ ఇవన్నీ తెలుస్తాయి అనమాట. సో పెథాలజీని మనం యాక్యురేట్గా ఐడెంటిఫై చేయొచ్చు. సో యూజువల్గా ఈ ఎండోస్కోపీ, దాని తర్వాత స్లీప్ స్టడీ, పాలిసామ్నోగ్రఫీ రెండు టెస్టులు చేసినట్లయితే మనకి పేషెంట్కి ఎక్కడెక్కడ బ్లాకేజ్ ఉంది, దానివల్ల ఎంత సివియర్గా వీళ్ళకి స్లీప్ డిస్టర్బెన్స్ అవుతుంది, ఆక్సిజన్ లెవెల్స్ తగ్గుతున్నాయి అనేది తెలుస్తుందండి. ఒకవేళ గురికే కదా అంటే వాళ్ళకి ఆ ఇబ్బంది అనేది కనిపించదు, పక్కనున్న వాళ్ళకి ఎక్కువగా సైరన్ సౌండ్ డిస్టర్బెన్స్ అనేది ఉంటుంది. అంటే చిన్న గురికే ఇదేం చేస్తుందిలే అని కనుక మనం నెగ్లెక్ట్ చేస్తే దానివల్ల వచ్చే ఫలితాలు ఏంటి సార్? ఎట్టి పరిస్థితుల్లోనూ గురకని నెగ్లెక్ట్ చేయకూడదండి. ఎస్పెషలీ స్లీప్ డిస్టర్బ్ అయ్యేవాళ్ళు. సపోజ్ కొద్దిగా గురక వస్తా వాళ్ళకి స్లీప్ డిస్టర్బెన్స్ లేదు అనుకుంటే అది కూడా మనం నెగ్లెక్ట్ చేయలేదు, కొంతకాలం మనం పొడిగించవచ్చు. కానీ వన్స్ ఆ గురక అనేది పెరుగుతా కనుక
స్లీప్ డిస్టర్బెన్స్ అయిందంటే మన బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గుతున్నాయని అర్థం అన్నమాట. బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గినాయి అంటే మనకి చాలా ప్రాబ్లమ్స్ వస్తాయండి. డీప్ స్లీప్ ఉండదు, దాంతో స్ట్రెస్ ఉంటుంది. మెయిన్గా ఈ గురక ఉండే వాళ్ళకి, గురక ద్వారా స్లీప్ ప్రాబ్లమ్స్ ఉండే వాళ్ళకి డయాబెటీస్ వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటాయి. స్ట్రోక్ అటాక్స్, బ్రెయిన్లో స్ట్రోక్ అటాక్స్ వచ్చే అవకాశం చాలా ఎక్కువ ఉంటుంది. ఈ రెండిటితో పాటు మెయిన్గా ఏంటంటే సడన్ కార్డియాక్ అరెస్ట్ వచ్చే అవకాశం కూడా ఉంటుంది అనమాట. మిడిల్ ఏజ్ పీపుల్స్లో ఎవరికైతే గురకొచ్చి స్లీప్ డిస్టర్బెన్స్ ఉండి ఓవర్ వెయిట్ ఉంటారో వాళ్ళకి ఏమవుతుందంటే ఆ మిడ్ నైట్ టైంలో ఆక్సిజన్ లెవెల్స్ అందక సడన్గా కరోనరీ వెజల్స్ కూడా కన్స్ట్రిక్ట్ అయినట్లయితే వాళ్ళకి సడన్గా కార్డియాక్ అరెస్ట్ వస్తుంది అన్నమాట. సో చాలామందికి మనం చూస్తుంటాం ఎర్లీ మార్నింగ్ అవర్స్లో చనిపోయారు, సడన్గా వచ్చింది, మ్యాసివ్ హార్ట్ అటాక్ వచ్చిందని. యూజువల్గా వీళ్ళందరిలోని ఎక్కువ మందిలోని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా పెథాలజీ ఉండటం వలన ఈ ప్రాబ్లం వస్తుందన్నమాట. అలాగే ఈ మధ్యకాలంలో నాయిజల్ స్ప్రేస్ వాడకం కూడా చాలా ఎక్కువ ఉంది. అంటే చాలామంది అంటే గురిక మనకు శ్వాసలో అంటే నాళాలు మూసుకుపోయాయి కాబట్టి నాయిజల్ స్ప్రే వాడితే ఊపిరి ఫ్రీగా వస్తుంది, గురక రాదు అన్న థాట్లో ఉన్నారు. ఇది ఎంతవరకు? యూజువల్గా ఈ గురకొచ్చే వాళ్ళు నేసల్ ఎలర్జీ ప్రాబ్లం కూడా చాలా ఎక్కువ ఇన్సిడెంట్లోనే ఉంటుందండి. ఇవాళ మనం చూసినట్లయితే ఇండస్ట్రియల్ పొల్యూషన్ అనుకోండి, కెమికల్ పొల్యూషన్ అనుకోండి, ఆటోమొబైల్ పొల్యూషన్ అనుకోండి, ఈ పొల్యూషన్స్ నుంచి ఏమవుతుందంటే ముక్కులో ఆ టర్బినేట్స్ మీద ఆ పొల్యూటెంట్ పార్టికల్స్ పడి ముక్కుని టర్బినేట్ హైపర్ట్రోఫీ వచ్చేటట్టు చేస్తాయి అన్నమాట ముక్కులో. సో ఈ ఎలర్జెన్ పార్టికల్స్కి మెయిన్గా ఏంటంటే నేసల్ స్ప్రేస్ బాగా హెల్ప్ చేస్తాయి. ఈ నేసల్ స్ప్రేస్ వాడటం వల్ల ఏమవుతుందంటే ఈ ఎలర్జిక్ రైనైటిస్, ఎలర్జిక్ ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ అనేది కొద్దిగా సైజ్ తగ్గి ఎయిర్వే ఇంప్రూవ్ అయ్యి కొద్దిగా స్నోరింగ్ కూడా తగ్గే అవకాశం ఉంటుందన్నమాట. కానీ మెయిన్గా ఎలర్జీ ఉన్న వాళ్ళు ఏంటంటే ఒకసారి ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ చేసుకొని దేనికి ఎలర్జీ ఉందో తెలుసుకొని దాన్ని కనుక మనం ప్రాపర్ ట్రీట్మెంట్ ఇచ్చినట్లయితే పూర్తిగా నయమయ్యే అవకాశం ఉంటుంది. వీటితో పాటు వీళ్ళు చక్కగా బ్రీతింగ్ ఎక్సర్సైజు, స్టీమ్ ఇనలేషను, మోడరేట్ ఫిజికల్ యాక్టివిటీ చేసినట్లయితే ఈ టర్బినేట్ హైపర్ట్రోఫీ కానీ నేసల్ ఎలర్జీ ప్రాబ్లం కానీ లేకుండా ఉంటుంది. దానివల్ల వచ్చే సిమ్టమ్స్ కూడా తగ్గిపోతాయి అన్నమాట. ఓకే, మీతో మాట్లాడిన కాల్ సిద్ధంగా ఉన్నారండి, కాల్ తీసుకుందాం. హలో, నమస్తే అండి. హలో, నా పేరు లత అండి. మాట్లాడండి డాక్టర్ గారితో. నాకు చిన్నప్పటి నుండి గురక అలవాటు ఉందండి. కానీ మరీ అంత కాదు, కొంత గురక అలవాటు. కానీ నాకు ఎక్కువ శాతం జొల్లు రావడం ఎక్కువ అవుతుందండి రోజుకి. ఇదేమైనా ప్రాబ్లం అంటారా? మీరు ఎప్పుడన్నా ఈఎన్టీ డాక్టర్తో ఎగ్జామినేషన్ చేయించుకున్నారండి? గురక గురించి అసలు ఏదన్నా డాక్టర్ గారిని కలిశారా? లేదండి, అంతా పట్టించుకోలేదు. చిన్నప్పటి నుంచి అలవాటు ఉండేది. ఎండాకాలం అవుతే ఇంకా ఈ ప్రాబ్లం ఎక్కువ అవుతుందండి. నాకు జొల్లు రావడము ఎండాకాలంలో ఇంకా ఘోరంగా చాలా ఎక్కువ అవుతుందండి. ఓకే, మీరు చెప్పిన దాన్ని బట్టి ఏంటంటే సమ్మర్లో కొన్ని ఎలర్జెన్ పార్టికల్స్ ఉంటాయండి, దానివల్ల మీకు ఆ ప్రాబ్లం ఎక్కువ అవుతుంది. అంటే ఆల్రెడీ ప్రాబ్లం ఉంది, ఎప్పుడైతే మీరు మీకు ప్రోన్ ఎలర్జెన్స్కి ఎక్స్పోజ్ అవుతారో ఈ ప్రాబ్లం ఎక్కువ అవుతుందన్నమాట. మీరు ఒకసారి ఈఎన్టీ డాక్టర్ గారిని సంప్రదించి ముక్కుని, గొంతుని ఎండోస్కోపీ విధానం ద్వారా చెక్ చేయించుకోండి. ఒకవేళ దాంట్లో టర్బినేట్ హైపర్ట్రోఫీ ఉన్న, డీవియేటెడ్ నేసల్ సెప్టమ్ ఉన్నా కూడా దాన్ని కరెక్ట్ చేయొచ్చు. దీన్ని మోడరేట్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాం అన్నమాట. యూజువల్గా మైల్డ్ టు మోడరేట్ స్లీప్ యాప్నియా సిండ్రోమ్లో గురకుంటుంది కానీ పేషెంట్ స్లీప్ డిస్టర్బ్ కావన్నమాట. దాంతోపాటు ఈ ఎలర్జెన్స్కి ఎక్స్పోజ్ అయినప్పుడు అది చాలా సివియర్గా ఉంటుందన్నమాట. మీరు ఒకసారి ఎండోస్కోపీ టెస్ట్ చేసుకున్న దాంట్లో ఏదన్నా మైనర్ అనటామికల్ ప్రాబ్లమ్స్ ఉన్నట్లయితే అది క్లియర్ చేసుకొని దాంతోపాటు ఏదైతే ఎలర్జన్ మనకు అనిపిస్తుందో ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ ద్వారా తెలుసుకొని దానికి ఇమ్యూనోథెరపీ ఇచ్చినట్లయితే మీకు నయమైపోతుందండి. మరో కాల్ ఉన్నారండి. హలో, నమస్తే అండి. నమస్తే మేడం. మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? పతంజలి మేడం. మాట్లాడి డాక్టర్ గారితో. హలో, యా చెప్పండి సార్. అది గురక వచ్చేస్తుంది సార్ నిద్రలో. ఆ గురక పోవడానికి సార్ ఎప్పుడు కలమంటారు సార్ మీకు? మీ ఏజ్ ఎంత అండి? 74. వెయిట్ ఏమన్నా ఎక్కువ ఉన్నారండి? ఏజ్ వచ్చి 47 సార్. వెయిట్ బరువు ఎక్కువ ఏమైనా ఉన్నారా? నార్మల్గా వెయిట్ వచ్చి 90. కొద్దిగా వెయిట్ కూడా తగ్గాలండి. నేను అనుకోవటం 90 అబోవ్ అంటే ఇట్ ఈస్ నాట్ గుడ్ థింగ్ అనమాట. ఒబేసిటీ కూడా ఉందని అర్థం.
మీరు ఒకసారి కొంచెం వెయిట్ తగ్గడానికి ప్రయత్నించండి. దాంతోపాటు మీరు ఒకసారి ముక్కుని గొంతుని ఎగ్జామినేషన్ చేయించుకున్నట్లయితే వెయిట్ తగ్గినా కూడా మీకు గురక అంతే ఉన్నట్లయితే ఆ ముక్కు గొంతులో ఎండోస్కోప్లో ఏదన్నా ప్రాబ్లం ఉన్నట్లయితే దాన్ని కరెక్ట్ చేసినట్టయితే మీ ప్రాబ్లం సాల్వ్ అయిపోతుందండి. అలాగే డాక్టర్ గారు, బరువుకి గురకకి సంబంధం ఏంటి అసలు? యాక్చువల్గా బరువు ఉన్నప్పుడు ఏమవుతుందంటే మన బాడీలో ఫ్యాట్ జారుతుంది, అన్ని బాడీలోనే లావ్ అవుతాయి అనమాట. ఎవరికైనా గొంతు కొంచెం హైట్ తక్కువ ఉంది అంటే షార్ట్ నెక్ అంటాం అనమాట. దాంట్లో మనకి ఫ్యాట్ చేరిందంటే అది ఏం చేస్తుందంటే ఏదైనా ఎక్యుములేట్ అయినప్పుడు ఆ లోపల ఉన్న ఎయిర్వేని ఏదైతే ల్యూమిన్ ఉంటుందో దాన్ని నేరో చేస్తుంది అనమాట. దాంతోపాటు మనం పనుకున్నప్పుడు ఏమవుతుందంటే మనం లయింగ్ డౌన్ వెలికలు పనుకున్నప్పుడు ఆ ఫ్యాట్ సెల్స్లో కూడా ఫ్లూయిడ్ ఎక్యుములేట్ అయిపోయింది అనమాట. సో ఆల్రెడీ ఫ్యాట్ సెల్స్ దాంతోపాటు ఫ్లూయిడ్ ఎక్యుములేట్ కావటం వలన అక్కడ ఉన్న ఎయిర్వే నేరో అయిపోయి వీళ్ళకి ఏమవుతుందంటే గురక వస్తూ ఉంటుంది. దీంతోపాటు ఈ ఎయిర్వే నేరో ఈ ఫ్లూయిడ్ ఎక్యుములేట్ అయినప్పుడు ఆ ప్యాలెట్ కూడా డీప్ స్లీప్లో కొంచెం లూజ్గా ఉంటుంది అనమాట. మన బాడీ అంతా రిలాక్స్డ్ పొజిషన్లో ఉంటుంది. అప్పుడు ఏమవుతుందంటే ఆ నేరో ఎయిర్వేలో నుంచి ఈ ఎయిర్ పోతా ఆ ప్యాలెట్ని మొబిలైజ్ చేస్తుంది అనమాట. అది మనకు సౌండ్ రూపంలో వస్తుంది. ఈ నేరోయింగ్ కనుక ఎక్కువ ఉన్నట్లయితే సౌండ్తో పాటు బాగా స్లీప్ డిస్టర్బ్ అవుతూ ఉంటారు. సో ఈ ఒబేసిటీ ఉన్నోళ్ళు, ఎస్పెషలీ షార్ట్ నెక్ ఉన్నోళ్ళు ఈ గురక అనేది చాలా తీవ్ర సమస్యగా ఉంటుంది. దాని నుంచి కూడా పేషెంట్స్కి సెకండరీ ఎఫెక్ట్స్ డయాబెటీస్ కానీ, హైపర్ టెన్షన్ కానీ, హార్ట్ అటాక్స్ కానీ, స్ట్రోక్ కానీ ఇలాంటివి వచ్చే అవకాశం చాలా ఎక్కువ ఉంటుందన్నమాట. ఓకే, మరొక కాల్ ఉన్నారండి. హలో, నమస్తే అండి. నమస్తే మేడం. మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? సిద్దిపేట మేడం. మాట్లాడండి డాక్టర్ గారితో. హలో. యా, చెప్పండి సార్ మాకు గురక బాగా వస్తుంది సార్. ఎప్పుడన్నా డాక్టర్ గారితో ఎగ్జామినేషన్ చేయించుకున్నారండి? చేయించుకోలేదు సార్. ఒకసారి ఏం చేస్తారంటే మీరు ఈఎన్టీ డాక్టర్ గారితో ఎగ్జామినేషన్ చేయించుకోండి. అది వెరీ వెరీ ఇంపార్టెంట్ అండి. బేసిక్గా సింపుల్ ఎగ్జామినేషన్స్ ఇవి. నేసల్ ఎండోస్కోపీ టెస్టు, వీడియో లెరింగోస్కోపీ టెస్టు, ఈ రెండు కనుక మనం చేయించుకున్నట్లయితే మనకి యాక్యురేట్గా ప్రాబ్లం తెలుస్తుందండి. ముక్కులో ఉందా, గొంతులో ఉందా, లేదా రెండు చోట్ల ఉందా. కొంతమందికి రెండు చోట్ల కూడా ప్రాబ్లం ఉండొచ్చు. సో ఎక్కడెక్కడైతే మనకు అనటామికల్ అబ్నార్మాలిటీస్ ఉన్నాయో, డీవియేషన్స్ కానీ, హైపర్ట్రోఫీ కానీ, అంటే లావు కావటం కానీ, వంకరగా ఉండటం కానీ, వాటిని మనం కరెక్ట్ చేసుకున్నట్లయితే మీకు గురక తగ్గిపోతుందండి. మరొక రండి. హలో, నమస్తే అండి. హలో, గుడ్ ఈవినింగ్ అండి. గుడ్ ఈవినింగ్. మాట్లాడు డాక్టర్ గారితో. సార్ నమస్తే సార్. నమస్తే. పేరు రాఘవరావు, విజయవాడ నుంచి సార్ మాట్లాడేది. చెప్పండి సార్, అది గురక అనేది నాకైతే అసలు వచ్చినట్టు అనిపించట్లేదండి. కానీ పక్కన ఉన్నటువంటి వారికి మాత్రం చాలా పెద్ద సౌండ్ వస్తుందని చెప్పేసి అంటారు. దాంతో పాటు అది మన లాలాజలం కూడా ఎక్కువ వస్తుంది సార్. తెలియట్లేదు అనమాట, వస్తుందన్న సంగతి కూడా నాకు తెలియట్లేదు. మీరు చెప్పిన దాన్ని బట్టి ఏంటంటే మీకు మోడరేట్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుందండి. ఈ మోడరేట్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్లో గురక బాగా వస్తుంది కానీ పేషెంట్కి స్లీప్ డిస్టర్బ్ కాదు. ఎందుకంటే వాళ్ళ బాడీలో ఆక్సిజన్ లెవెల్స్ బాగా మెయింటైన్ అవుతాయి అన్నమాట. యూజువల్గా ఈ మోడరేట్ స్లీప్ యాప్నియా సిండ్రోమ్ ఓన్లీ సౌండ్ వస్తుంది, పేషెంట్ స్లీప్ డిస్టర్బ్ కాకపోవడానికి మెయిన్ కారణం ఏంటంటే సాఫ్ట్ ప్యాలెట్ దగ్గర ఉంటుంది అన్నమాట. సాఫ్ట్ ప్యాలెట్లో మజిల్స్ వీక్గా ఉన్నా, సాఫ్ట్ ప్యాలెట్ థిక్గా ఉండి ఫ్లాపీగా ఉన్నా కూడా ఈ ప్రాబ్లం వస్తుంది అన్నమాట. సో మనం ఈ సౌండ్ని ఆ సాఫ్ట్ ప్యాలెట్ కరెక్షన్ ద్వారా నయం చేసుకోవచ్చు. ఈ సాఫ్ట్ ప్యాలెట్ కరెక్షన్ మనం లేజర్ ద్వారా, కోయాబ్లేటర్ ద్వారా ఇలా మల్టిపుల్ అడ్వాన్స్డ్ టిష్యూ మేనేజ్మెంట్ టూల్స్ ఉన్నాయన్నమాట. వీటితోటి ఏంటంటే మనం సింపుల్ సర్జరీ చేసుకొని ఆ సాఫ్ట్ ప్యాలెట్ని స్టిఫెన్ చేసుకొని స్టిఫెనింగ్, షార్ట్నింగ్ రెండు చేసినట్లయితే మనకి ఈ స్నోరింగ్ ప్రాబ్లం చాలా ఒకటి తగ్గే అవకాశం ఉంటుందన్నమాట. దీన్ని ఉవిలో ప్యాలటోప్లాస్టీ అంటామంట. ఈ ఉవిలో ప్యాలటోఫెరింగోప్లాస్టీలో మనం ఆ సాఫ్ట్ ప్యాలెట్ని టైటన్ చేస్తాం, షార్ట్నింగ్ చేస్తాం. దాంతోపాటు లేటరల్ ఫ్యారెన్స్లో కూడా కొద్దిగా టిష్యూస్ని తీసి ఫైబ్రోస్ ఇండ్యూస్ చేసి అక్కడ కూడా మనం ఫ్లూయిడ్ ఎక్యుములేట్ కాకుండా చూస్తుంటాం అనమాట. సో ఈ విధంగా మనం ఆ షార్ట్నింగు దాన్ని స్టిఫెనింగ్ చేసినట్లయితే మీ గురక తగ్గే అవకాశం ఉంటుందండి. అలాగే డాక్టర్ గారు, అంటే
మా కజిన్ ఉన్నారు, అంటే ఇంట్లో మేము ఫేస్ చేస్తున్న ప్రాబ్లం. హెల్దీగా ఉంటారు, ప్రతిరోజు ఎక్సర్సైజ్ చేస్తారు, ఎలాంటి స్ట్రెస్ లెవెల్స్ లేవు. బట్ గురక ఇందాక కాల్లో చెప్పినట్టుగా ఆయనకు రాదు, పక్కన ఉన్న వాళ్ళకి మాత్రమే డిస్టర్బెన్స్. ఆయన చూసినప్పుడు ఎవరికైనా సరే హెల్దీగా ఆయన ఉన్నారు అనేది పర్టికులర్గా తెలుస్తుంది. బట్ గురక ఒక్కటే ఆయనను వేధించడానికి ప్రధాన కారణం. మరి దీంట్లో మెయిన్ కారణం ఏంటంటే సాఫ్ట్ ప్యాలెట్, కొండనాలిక దగ్గర ఉండే ఆ సాఫ్ట్ ప్యాలెట్ లూజ్గా అన్న ఉండాలి. రెండోది దాని కింద భాగం ఎపిగ్లాటిస్ అంటాం అన్నమాట. ఎపిగ్లాటిస్ కొంచెం సైజ్ ఎక్కువ ఉండి గ్లాటిస్ను క్లోజ్ చేస్తానే ఉండాలన్నమాట. సాధారణంగా హెల్తీగా ఉండి పేషెంట్స్కి గురక ప్రాబ్లం ఉందంటే ఎపిగ్లాటిస్ ప్రాబ్లం ఉందని అర్థం అండి. ఎపిగ్లాటిస్ ప్రాబ్లం ఉన్న వాళ్ళకి ఆ ఎపిగ్లాటిస్ని కొద్దిగా సైజు లేజర్ ద్వారా తగ్గించినట్లయితే వాళ్ళ గురక నయమైపోతుంది. ఓకే. అలాగే ఇంకొక అపోహ ఏంటంటే గురకకు అసలు సర్జరీ లేదు, అది ఖచ్చితంగా మనిషితో కంటిన్యూ అవ్వాలి అనేది ఒకటి ఉంది. అది అంటే గురక అనేది కొంచెం వస్తే మనం పట్టించుకోవాల్సిన అవసరం లేదండి, కొద్దిగా మైనర్ సౌండ్ అలాంటిది. కానీ ఎక్కువ గురక వస్తా స్లీప్ డిస్టర్బ్ అయితే మటుకు అది మంచిది కాదు. దాన్ని పెథలాజికల్ స్నోరింగ్ అంటాం. దేర్ ఈజ్ ఎ ఫిజియలాజికల్ స్నోరింగ్, పెథలాజికల్ స్నోరింగ్. ఫిజియలాజికల్ స్నోరింగ్ ఏంటంటే కొంచెం గురక వస్తుంది కానీ దానివల్ల పేషెంట్కి ఎలాంటి నష్టం ఉండదు. పెథలాజికల్ స్నోరింగ్ ఏంటంటే ఈ స్నోరింగ్లో పేషెంట్స్కి అదర్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుందన్నమాట. సో అది మనం ఒకసారి డాక్టర్ గారిని సంప్రదించి ఆ ప్రాబ్లం ఎంత ఇంటెన్సిటీలో ఉంది ఏందని తెలుసుకొని, ఫిజియలాజికల్ స్నోరింగ్ అయితే మనం వదిలేసినా కూడా దానివల్ల మనకు నష్టం లేదన్నమాట. మరీ సౌండ్ ఎక్కువ ఉన్నట్లయితే ఆ ప్యాలెట్ని కొద్దిగా స్టిఫెనింగ్ చేసుకుంటే సరిపోయిద్ది. అదే పెథలాజికల్ స్నోరింగ్ అయితే మటుకు మనం ఆ స్నోరింగ్కి ఉన్న కారణాన్ని పూర్తిగా నయం చేయాలి, లేకపోతే పేషెంట్కి ప్రాణహాని కలిగే అవకాశం ఉంటుందన్నమాట కార్డియాక్ అరెస్ట్ నుంచి. ఓకే, కాల్ ఉన్నారండి, కాల్ తీసుకుందాం. హలో, నమస్తే అండి. మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? మాట్లాడు డాక్టర్ గారితో. హలో, యా చెప్పండి. గురక ఎక్కువగా వస్తుందండి. మీ వయసు ఎంత అండి? 42, 44. వెయిట్ అండి? రైతు 75. మీ హైట్ అండి? రైతు 5. యూజువల్గా మీరు చెప్పేదాన్ని బట్టి ఏంటంటే, ఒకటి ఓవర్ వెయిట్ ఒబేసిటీ ఉండటం వలన ఆ షార్ట్ థిక్ నెక్ ఉన్న వాళ్ళు కూడా ఈ గురక రావచ్చండి. రెండోది ఆ ముక్కులో కానీ గొంతులో కానీ ఏదన్నా టిష్యూస్ లూజ్గా ఉన్నా, టిష్యూ సైజ్ ఎక్కువ ఉన్నా కూడా ఈ ప్రాబ్లం రావచ్చు అన్నమాట. మీకు ఒక్కసారి ఎండోస్కోపీలో కనుక మనం పూర్తిగా చెక్ చేసినట్టయితే ప్రాబ్లం ఏంటో తెలుస్తుంది. ఆ ప్రాబ్లంకి అవసరమైన కరెక్షన్ చేసుకుంటే తగ్గిపోతుంది. ఒకవేళ ఎలాంటి ప్రాబ్లం లేనట్టయితే స్నోరింగ్ ఎక్సర్సైజ్ అనేవి ఉంటాయి అన్నమాట. ఈ స్నోరింగ్ ఎక్సర్సైజ్ని మనం ఆ స్నోరింగ్ స్పెషలిస్ట్ ద్వారా కానీ స్పీచ్ పెథాలజిస్ట్ స్పెషలిస్ట్ ద్వారా కానీ మనం తెలుసుకొని ఆ ఎక్సర్సైజ్ చేసుకున్నట్లయితే ఈ స్నోరింగ్ రిలీవ్ అయ్యే అవకాశం ఉంటుంది. మరొకరు ఉన్నారండి. హలో, నమస్తే అండి. ఎక్కడైనా చేయించుకోవచ్చా? ఏ హాస్పిటల్లోనా? మాట్లాడండి డాక్టర్ గారు. సార్ చెప్పండి. ఈ టెస్టింగ్లు ఎక్కడ చేయించుకోవాలి సార్? మేము ఉండేది విజయవాడలో. ఎక్కడైనా చేయించుకోవచ్చండి. ఈఎన్టీ హాస్పిటల్స్లో ఒకసారి చేసిన తర్వాత ఫొటోస్ కూడా ఇవ్వమనండి. యూజువల్గా ప్రతి హాస్పిటల్లోనే ఇవాళ ఫోటో ఫెసిలిటీ కూడా ఉంది. ఆ ఫొటోస్ మీ దగ్గర ఉన్నట్టయితే మీరు ఆ డాక్టర్ చెప్పింది హ్యాపీగా మీకు తెలుస్తూ ఉంటుంది. తర్వాత కూడా మనకి దానికి ఏం చేయాలనేది మీకు యాక్యురేట్గా ఉంటుంది. తర్వాత కూడా మనకి ఫ్యూచర్లో ఆ ప్రాబ్లమ్ను కూడా వేరే ప్రాబ్లమ్స్ ఏమైనా వచ్చినప్పుడు కూడా ఈ ఎవిడెన్స్ అనేది మనకు బాగా హెల్ప్ చేస్తుంది అన్నమాట. అలాగే ప్రస్తుతానికి ఏమేమి ట్రీట్మెంట్స్ అందుబాటులో ఉన్నాయి గురకకు సంబంధించి? గురకకు సంబంధించి ఏంటంటే, ఒకటి పెథాలజీ ఏం లేదు, సింపుల్ స్నోరింగ్ అయితే మనం స్నోరింగ్ ఎక్సర్సైజ్ చేసుకొని దాన్ని నయం చేసుకోవచ్చు. ఒకవేళ పెథలాజికల్ స్నోరింగ్ అయితే యూజువల్గా డీవియేటెడ్ నేసల్ సెప్టమ్ టర్బినేట్ హైపర్ట్రోఫీ ఉన్నట్లయితే ఆ సెప్టల్ కరెక్షన్ చేసుకొని టర్బినేట్ని కొంచెం లెసన్ సైజుని చేసినట్లయితే మనకి గురక తగ్గిపోతుంది. కానీ కొంతమంది ఆ టర్బినేట్ హైపర్ట్రోఫీ మైల్డ్ మోడరేట్గా ఉన్నప్పుడు మనం ఎక్కువ తీసేయకూడదు. ఎందుకంటే ఎక్కువ తీసేసినట్లయితే ఎట్రోపిక్ రైనైటిస్ వచ్చే అవకాశం ఉంటుందన్నమాట. సో దాన్ని అవాయిడ్ చేయాలంటే ఈ టర్బినేట్ రిడక్షన్ని మనం మినిమల్గా చేసుకోవాలి.
అవసరమైతే ఇంకోసారి కూడా చేసుకోవచ్చు, కానీ ఓవర్ కరెక్షన్ చేసుకోవటం మంచిది కాదనమాట. చాలామంది అంటారు ఒకసారి చేస్తే మళ్ళీ రాదా అని. యూజువల్గా మనం ఒకసారి చేసుకొని మళ్ళీ వచ్చినా కూడా నష్టం లేదు. దాన్ని సింపుల్ ప్రొసీజర్ ద్వారా మళ్ళీ తగ్గించుకోవచ్చు. ఒకేసారి కనుక మనం మళ్ళీ వస్తుందని కనుక ఎక్కువ తీసేస్తే తర్వాత ఎట్రోపిక్ రైనైటిస్ లాంటి ప్రాబ్లమ్స్ వస్తే వెరీ డిఫికల్ట్ టు ట్రీట్ అనమాట. సో మనం ఆ సింపుల్గా టర్బినేట్ కరెక్షన్ని, సెప్టల్ కరెక్షన్ని చేసుకోవాలి. అలానే ఓరోఫారెన్స్లో కనుక ఏదైనా ప్రాబ్లం ఉన్నట్లయితే ఊలో పాల్టోపెరింగోప్లాస్టీ ద్వారా, ఎపిగ్లాటిస్ బేస్ టంగ్ ప్రాబ్లం ఉన్నట్టయితే బేస్ టంగ్ రిడక్షన్ ఎపిగ్లాటోప్లాస్టీ ద్వారా మనం కరెక్ట్ చేసుకొని మనం స్నోరింగ్ని ఇంప్రూవ్ చేసుకోవచ్చు. ఇవాళ ఎక్విప్మెంట్లు కూడా చాలా అడ్వాన్స్డ్ ఎక్విప్మెంట్లు వచ్చినాయి. వీటిలో మనకి ఏంటంటే బ్లడ్ లెస్ చాలా తక్కువ ఉంటుంది. ఆపరేషన్ అయిన తర్వాత కూడా పేషెంట్కి పెయిన్ ఎక్కువ ఉండదు, ఎడిమా ఎక్కువ ఉండదు. యూజువల్గా ఇంత పెద్ద ఆపరేషన్ను కూడా మనం చేసి ఒకే రోజులో పేషెంట్ని ఇంటికి పంపించవచ్చు అనమాట. సో ఇది ఆల్మోస్ట్ సేఫ్ ఆపరేషను, వెరీ ఎఫెక్టివ్ ఆపరేషను, మంచిగా ఉంటుంది రిజల్ట్స్ కూడా. సో ఎలాంటి ప్రాబ్లం ఉన్నోళ్ళైతే ఆ కరెక్షన్ చేసుకొని మీరు మీ గురక నుంచి, స్నోరింగ్ నుంచి, దాని నుంచి వచ్చే దుష్ఫలితాలను కూడా పూర్తిగా ఆపవచ్చు అన్నమాట. ఓకే, మరొకరు ఉన్నారండి. హలో, నమస్తే అండి. హలో, నమస్తే అండి. మీ పేరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? నా పేరు సునీత అండి, హైదరాబాద్ నుంచి. మాట్లాడండి డాక్టర్ గారితో. హలో, నమస్తే డాక్టర్ గారు. నమస్తే, చెప్పండి. నా పేరు సునీత అండి, హైదరాబాద్ నుంచి. చెప్పండి మ్యామ్. సార్, నా ఏజ్ 47. ట్రాన్సిల్ ఆపరేషన్ అయ్యింది, అయినా కానీ గురక తగ్గుతలేదు సార్. ఏంటి టాన్సిల్ ఆపరేషన్? 10 years అయింది సార్. మీ వెయిట్ ఏమన్నా ఎక్కువ ఉన్నారండి మీరు? వెయిట్ 76 ఉంది సార్. అంటే బాగా మెడ లావుగా ఉన్నట్టు ఏమన్నా అనిపిస్తుందా? లేదు సార్, మెడ ఏం రాలేదు. ఓకే, మోస్ట్లీ మీకు ఏంటంటే టాన్సిల్, ఆ టాన్సిల్ పక్క భాగంలో ఆపరేషన్ చేసిన తర్వాత కూడా గురక ఉందంటే ఏదన్నా ఎపిగ్లాటిస్లో ప్రాబ్లం ఉన్నా కూడా అటు రావచ్చండి. ఒకసారి మళ్ళీ వీడియో లెరింగోస్కోపీ ఎగ్జామినేషన్ చేసుకుని ఎపిగ్లాటిస్లో కనుక ఏదైనా ప్రాబ్లం ఉన్నట్లయితే ఆ ఎపిగ్లాటోప్లాస్టీ ద్వారా ఎపిగ్లాటిస్ని కనుక మనం కరెక్ట్ చేసుకున్నట్లయితే మీకు ఈ గురక తగ్గే అవకాశం ఉంటుందన్నమాట. అలాగే డాక్టర్ గారు, పెద్దవాళ్ళలో అనంటే వివిధ రకాల సమస్యలు ఉంటాయి కాబట్టి గురక వస్తుందంటే ఆశ్చర్యం లేదు. కానీ ఈ మధ్యకాలంలో చిన్నపిల్లల్లో కూడా సమస్య వేధిస్తుంది. దానికి ప్రధాన కారణం ఏంటి? చిన్నపిల్లల్లో ఈ గురక రావడానికి, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ రావడానికి మెయిన్ కారణం ఎడినాయిడ్ హైపర్ట్రోఫీ అండి. చాలామందికి వస్తుందన్నమాట. ఇంతకుముందు ఎప్పుడో ఒక్కసారి ఎడినాయిడ్ సర్జరీ చేయాల్సి వచ్చేది, ఒక 25-30 years బ్యాక్ తీసుకున్నట్లయితే. కానీ ఇవాళ ఎడినాయిడ్ సర్జరీ అనేది చాలా కామన్ అయిపోయింది. ఎందుకంటే ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ చాలా మందిలో ఉంటుంది. దీనికి మెయిన్ కారణం ఏంటంటే ఫిజికల్ యాక్టివిటీ లేకపోవటం. ఫిజికల్ యాక్టివిటీ లేకపోవటం వల్ల, బాడీ వార్మప్ కాకపోవటం వల్ల ముక్కులో ఉన్న ఎలర్జెన్స్ కానీ, సెక్రిషన్స్ కానీ ఎడినాయిడ్ మీద ఎఫెక్ట్ చూసి ఎడినాయిడ్ హైపర్ట్రోఫీ కావటానికి కారణం చేస్తాయి అన్నమాట. సో పొల్యూటెంట్స్ కానీ, ఎలర్జెన్స్ కానీ ఇవన్నీ కూడా ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ కారణం. రెండోది ఏంటంటే ఈ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్, గ్యాస్ట్రైటిస్ ప్రాబ్లం కూడా ఈ మధ్యలో చాలామందికి ఉంటుందండి. ఈ గ్యాస్ట్రైటిస్ ప్రాబ్లం నుంచి కూడా ఈ యాసిడ్ రిఫ్లెక్స్ అనేది పైకి వచ్చేసి ఎడినాయిడ్ని స్టిమ్యులేట్ చేసి హైపర్ట్రోఫీ రావడానికి కారణం అవుతుందన్నమాట. సో యూజువల్గా ఈ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ఫస్ట్ ఏం చేస్తామంటే ఎలర్జెన్ ట్రీట్మెంటు, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ట్రీట్మెంట్ ఇస్తాము. ఒకవేళ వీటితో కనుక పేషెంట్ ప్రాబ్లమ్స్ తగ్గిపోయి మంచిగా ఉన్నట్లయితే ఫిజికల్ యాక్టివిటీని ఎంకరేజ్ చేసి పేషెంట్ కొంచెం వామ్ టెంపరేచర్కి ఎక్స్పోజ్ కమ్మని చెప్తాం అనమాట డైలీ. వీటితో కన్నా తగ్గిపోతే మనం వర్రీ కావాల్సిన అవసరం లేదండి. ఈ టాన్సిల్ హైపర్ట్రోఫీ కూడా ఈ మధ్యలో కొంతమందిలో వస్తుందన్నమాట. అది ఎలర్జెన్స్ నుంచి, యూజువల్గా ఇన్ఫెక్షన్ నుంచి వచ్చిన హైపర్ట్రోఫీ ఏమైందంటే మెడిసిన్స్ వాడడంలోనే తగ్గిద్ది. కానీ ఈ ఎలర్జెన్స్ నుంచి కానీ, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ నుంచి వచ్చినాయి కానీ, బేసిక్గా ఈ ఎడినాయిడ్ టాన్సిలర్ హైపర్ట్రోఫీ అనేది అన్లెస్ వీ ట్రీట్ స్పెసిఫికలీ ఇట్ విల్ నాట్ కమ్ డౌన్ అండి. సో ఎలర్జీ ప్రాబ్లం ఉన్న వాళ్ళు మోస్ట్ ఆఫ్ ద టైమ్స్ ఏంటంటే మనం ఆ ఎడినాయిడెక్టమీ కూడా చేయాల్సి వస్తుంది అనమాట. సో క్రానిక్ ఎలర్జీ ఉన్న వాళ్ళు మనం ఆ ఎడినాయిడెక్టమీ చేసినట్లయితే పేషెంట్కి ఎలర్జీ ప్రాబ్లం కూడా తగ్గుతుంది. దాంతోపాటు ఎయిర్వే కూడా ఇంప్రూవ్ అయ్యి స్నోరింగ్ ప్రాబ్లం లేకుండా ఉంటుంది అన్నమాట. ఓకే, గురకకు సంబంధించి చాలా విషయాలు తెలియజేశారు డాక్టర్ గారు. ఎలాంటి టెస్టులు చేయించుకోవాలి, ప్రస్తుతం ఎలాంటి సర్జరీ అందుబాటులో ఉందన్న విషయాన్ని చాలా చక్కగా వివరించారు. మీకు ధన్యవాదాలు. నమస్తే. చూస్తున్నారు కదా, ఈఎన్టీ డాక్టర్ని సంప్రదించి ప్రాపర్ ట్రీట్మెంట్ అనేది తీసుకుంటే గురక నుంచి శాశ్వత పరిష్కారం లభిస్తుంది అనేసి డాక్టర్ గారు చెప్తున్నారు. ఇది వాళ్ళ హెల్త్ జోన్. రేపటి హెల్త్ జోన్ మళ్ళీ కలుసుకుందాం. నమస్తే.